హాయ్! వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు టాపిక్ ఏంటో చూసారు కదా! పిల్లల్లో దగ్గు, జలుబు. దగ్గు, జలుబు అనేది ఒక వైరల్ ఇన్ఫెక్షన్ అండి. కానీ చాలా మందికి ఇప్పటికి ఉన్న అపోహ ఏంటంటే, జలుబు అనేది పిల్లలు తినే తిండి వల్ల ఎక్కువైపోతుంది. లేదంటే పాలిచ్చే తల్లులుంటే వాళ్ళు ఆహ్, తినే తిండి వల్ల పిల్లలకి జలుబు చేస్తుందని వాళ్ళకి చాలా వరకి ఫుడ్ అవాయిడ్ చేస్తా ఉంటారు. సో, అట్లా అస్సలు చేయకూడదండి. తల్లి తినే ఫుడ్‌కుని పిల్లలకొచ్చే జబ్బులకి అస్సలు సంబంధం లేదండి. ఇది గైనకాలజిస్టులు, పీడియాట్రిషియన్‌లు చెప్పి చెప్పి అలసిపోతున్నారు కానీ మనమైతే మారట్లేదు. తల్లికి మంచి పోషకాహారం ఇస్తేనే పిల్లలు బావుంటారండి. పిల్లలకేదో అయిపోతుందని తల్లికి ఫుడ్‌లో రిస్ట్రిక్షన్స్ పెట్టడం అస్సలు మంచిది కాదండి. కంపల్సరీ తల్లికి మంచి పోషకాహారాన్నయితే ఇవ్వండి. ఈ దగ్గు, జలుబనేది ఓన్లీ వైరల్ ఇన్ఫెక్షన్ కామన్‌గా వచ్చేది. ఒక 1 వీక్ ఆర్ 10 డేస్‌లో పిల్లల్లో ఉండి తర్వాత తగ్గిపోతుంది. అండ్ ఇది ఒకరి నుండి ఇంకొకరికి చాలా తొందరగా వస్తుంది. అంతేకాని తినే ఫుడ్ ప్రభావం అనేది జలుబు పైనైతే అస్సలు ఉండదండి. ఈ జలుబు చాలా మందికుండే అపోహ ఏంటంటే జలుబు చేసినప్పుడు బనానా ఇవ్వొద్దు, జామకాయ ఇవ్వొద్దు, పెరుగివ్వొద్దు. ఇలాంటి ఫుడ్స్ అన్నిటిని అవాయిడ్ చేస్తారు. అలా అస్సలు కాదండి. బనానా, జామకాయ, పెరుగు ఇవన్నీ ఎంత మంచి హెల్తీ ఫుడ్స్ చెప్పండి. బనానాలో హై పొటాషియం ఉంటుంది. పిల్లల బరువు పెంచడానికి పడుతుంది. మంచి విటమిన్స్, మినరల్స్. జామకాయలో హై విటమిన్ సి ఉంటుంది. మిగిలిన మన ఆరెంజెస్ వాటికన్నా కూడా జామకాయలోనే ఎక్కువ విటమిన్ సి ఉంటుంది. ఇది బేబీ ఇమ్యూనిటీ సిస్టమ్‌ను పెంచడానికి హెల్ప్ అవుతుంది. పెరుగులో తీసుకుంటే పెరుగు బేబీ గట్ హెల్త్‌ని పెంచడానికి చాలా తోడ్పడుతుంది. ప్రోటీన్ ఉంటుంది. ఇలాంటి మంచి ఫుడ్స్‌ని మీరు పిల్లలకి జలుబు చేసిందని అవాయిడ్ చేస్తే పిల్లల ఆరోగ్యం ఏమవుతుంది చెప్పండి? సో, కొంతమంది పిల్లలకి మాటి మాటికి జలుబు చేస్తా ఉంటుంది. అప్పుడు మీరు ఊరికే ఈ ఫుడ్స్ అన్నీ అవాయిడ్ చేస్తే బేబీ ఎలా బరువు పెరుగుతారు? బేబీ ఇమ్యూనిటీ సిస్టమ్ ఎలా పెరుగుతుంది? సో, అందుకని మీరు ఇవన్నీ నమ్మకుండా ఏది నిజం, ఏది అబద్ధం అని తెలుసుకొని ఖచ్చితంగా మీ పిల్లలకి మంచి డైట్‌ని అందివ్వండి. ఇలాంటి అపోహల్లో అస్సలు ఉండకూడదు. ఈ జామకాయ ఇది అరటిపండు తింటే నంజు ఎక్కువైతుంది. అది అలా నంజుకి అసలు అరటిపండుకి అసలు సంబంధం లేదండి. అది కేవలం వైరల్ ఇన్ఫెక్షన్ మాత్రమే. కాబట్టి ఇలాంటి ఏ ఫుడ్స్ కూడా మీ బేబీకి అవాయిడ్ చేయాల్సిన అవసరం లేదు జలుబు, దగ్గున్నప్పుడు. కొంతమంది పిల్లలకి మాత్రమే ఈ జలుబున్నప్పుడు బనానా తినడం వల్ల ర్యాషెసు, జలుబెక్కువ కావడం అలాంటివి జరుగుతాయి. అలాంటి వాళ్ళు మాత్రం అవాయిడ్ చేస్తే సరిపోతుంది. వాళ్ళు కూడా ఓన్లీ జలుబున్నప్పుడు మాత్రమే అవాయిడ్ చేస్తే సరిపోతుంది. అంతేకాని ఈ వర్షాకాలం, చలికాలం మొత్తం కూడా అవాయిడ్ చేయడం అనేది కరెక్ట్ పద్ధతి కాదు. చాలా తక్కువ మందిలో ఇలా ఉంటుంది. వాళ్ళెవరనేది మీరు చూసుకొని అవాయిడ్ చేస్తే సరిపోతుంది. అంతే మిగిలిన వాళ్ళందరూ తినొచ్చు. ఈ జలుబుకి, దగ్గుకి హోమ్ రెమెడీస్ ఏమన్నా ఉన్నాయా అని అంటారు కొందరు. అసలు హోమ్ రెమెడీస్ అంటూ జలుబుకు, దగ్గుకు ఏమి ఉండవండి. అసలు చాలా మంది ఈ వీడియోలలో చూసి తమల తమలపాకు పైన కర్పూరము, వెల్లుల్లి, పసుపు ఏసి ఏవో తిక్క తిక్క ప్రయోగాలన్నీ చేస్తున్నారు. అవన్నీ అస్సలు చేయకూడదండి. బేబీకి అస్సలు మంచిది కాదు. ఇంకా చిన్న బేబీస్‌కి అలా చేస్తే ఈ తల పైన పెడుతున్నారు, వెన్ను పైన పెడుతున్నారు, పొట్ట పైన పెడుతున్నారు. ఆ తమలపాకులో అవన్నీ వేసేసి. సో, దానివల్ల వాళ్ళకి మంట, ర్యాష్ వచ్చే అవకాశం ఉంటుంది గానీ, దానివల్ల 1% యూజ్ కూడా అస్సలుండదు. సో, ఇలాంటి పిచ్చి ప్రయోగాలన్నీ చేయకండి. మరి చేయాల్సిందేంటంటే, బేబీని మంచిగా హైజీన్‌గా ఉంచండి. చాలా మంది జలుబు చేసిందని అసలు స్నానమే చేపించరు బేబీకి. అట్లా స్నానం చేపించకుండా ఉంటే, వాళ్ళు ఇంకా వీక్ అయిపోతారు. వాళ్ళకి ఇంకా ఇరిటేషన్‌గా ఉండి, ఇంకా ఎక్కువైపోతుందది. సో, అట్లా చేయకుండా కంపల్సరీ మంచిగా గోరువెచ్చని వాటర్‌తో మీరు గనక స్నానం చేపిస్తే, వాళ్ళకి కొంచెం ఈ గొంతులో ఏదైనా ఇబ్బందున్నా, ఇక్కడ చెస్ట్ దగ్గర ఏదైనా ఇబ్బందున్నా, గోరువెచ్చని వాటర్‌తో స్నానం చేపిస్తే కొంచెం మంచిగా రిలీఫ్‌గా ఫీల్ అవుతారు. కొంచెం పెద్ద బేబీస్ అయితే కొంచెం గోరువెచ్చని వాటర్ తాగిపించండి. మంచిగా రిలీఫ్‌గా ఫీల్ అవుతారు. కొంచెము ఈ ఆవిరి పట్టడానికి కూడా ట్రై చేయండి. అంటే ఆవిరి పట్టమన్నాం గాని వేడి వేడి పొగల దగ్గర బేబీ ఫేస్‌ని అట్లా ఉంచొద్దు. కొంచెం లైట్‌గా బేబీ ఫేస్‌ని చాలా దూరంగా ఉంచి ఆవిరి పట్టండి అంతే. చాలా మంది పేరెంట్స్ చేసే తప్పేంటంటే, పిల్లలకి జలుబైన వెంటనే రెండో రోజో గాని, మూడో రోజు గాని ఇంకా తగ్గట్లేదు. బాగా ముక్కు కారుతుందనేసి మెడికల్ షాప్‌కెళ్తారు. ఏదో ఒక సిరప్ ఇస్తారు ఆ మెడికల్ షాప్ వాడు. అది తీసుకొచ్చి సిరప్ ఏసేస్తారు బేబీకి. ఆ సిరపులు అస్సలు మీరు పీడియాట్రిషియన్ సలహా లేనిది సిరపులు అస్సలు వాడొద్దు బేబీస్‌కి. చాలా మంది ఈ మిస్టేక్స్ చేస్తారు. కొంతమంది పిల్లలకి జలుబు చేసిన వెంటనే రెండో రోజు, మూడో రోజుకో ఆటోమేటిక్‌గా దగ్గు కూడా స్టార్ట్ అయిపోతుంది. సో, జలుబు, దగ్గు 2 ఉన్నాయి అనేసి చెప్పి రెండో రోజుకో, మూడో రోజుకో ఈ నెబులైజర్ ఇవ్వడం స్టార్ట్ చేస్తారు ఇంట్లో.
అట్లా అస్సలు జలుబుకు నెబులైజర్ ఇవ్వడం అనేది అస్సలు కరెక్ట్ పద్ధతి కాదండి. అది బేబీకి చాలా ఇబ్బందిని కలిగిస్తుంది. మనం నెబులైజర్ అనేది ఇది ఎప్పుడు పెట్టాలి అంటే, బేబీకి ఓన్లీ ఇన్ఫెక్షన్ అనేది ఊపిరితిత్తుల వరకు ఉంది. ఊపిరితిత్తులలో ఇన్ఫెక్షన్ ఉంది అన్నప్పుడు మాత్రమే నెబులైజర్ వాడాలి. ఆ విషయం మనకెప్పుడు తెలుస్తుంది? మనం పీడియాట్రిషియన్‌ని కన్సల్ట్ అయితే మాత్రమే తెలుస్తుంది. బేబీకి ఇన్ఫెక్షన్ ఊపిరితిత్తుల వరకు ఉందా? లేదా? అనేసి. అంతేకాని మన సొంత వైద్యాలైతే పిల్లల పైన అస్సలు చేయొద్దు. ఈ నెబులైజర్‌లో వేసే మందులు కూడా అవి మెడికల్ షాప్‌కెళ్తారు, తీసుకొచ్చి ఇస్తారు బేబీకి. అందులో ఎంతెయ్యాలి, ఎంత మోతాదులో వేయాలి, ఏ వయసు పిల్లలకి ఏ మెడిసిన్ వేయాలి, అదంతా కూడా పీడియాట్రిషియన్‌కే తెలిసుంటుంది. కాబట్టి కంపల్సరీ పీడియాట్రిషియన్ సలహా మేరకే నెబులైజర్ వాడండి. అంతేకాని మీ సొంతంగా అయితే అస్సలు వాడకూడదు. జలుబుకైతే అస్సలు వాడకూడదు. ఊపిరితిత్తులలో ఇన్ఫెక్షన్ ఉంటే మాత్రమే వాడాలి. చాలా మంది అనుకునేదేంటంటే, ఇందులో నుంచి ఆవిరి వస్తుంది. ఆ ఆవిరి వేడి వల్ల బేబీకి రిలీఫ్ అవుతుంది. తగ్గిపోతుంది అని అనుకుంటారు. కానీ ఆ ఆవిరనేది ఊపిరితిత్తులలో ఉండే ఇన్ఫెక్షన్ కొంచెం తగ్గించడానికి బేబీకి రిలీఫ్ ఇవ్వడానికి. అంతేకాని ఈ జలుబు తగ్గించడానికైతే అస్సలు కాదు. కామన్‌గా అయితే ఈ జలుబు, దగ్గు ఒక 1 వీక్ ఆర్ 10 డేస్ కొంతమందికి 13, 14 డేస్‌లో తగ్గిపోతుంది. కానీ మీరు ఎప్పుడు హాస్పిటల్‌కి తీసుకెళ్ళాలి. మనం ఎప్పుడు భయపడాలి అనంటే, పిల్లలు శ్వాస తీసుకోవడానికి చాలా ఇబ్బంది పడుతున్నారు. వాళ్ళకి ఊరికే ఏడుస్తున్నారు. లేదంటే నిద్ర సరిగ్గా పోవడం లేదు. అసలు ఫుడ్ ఏమి తీసుకోవట్లేదు. పాల ఫీడ్ గూడా అస్సలే తీసుకోవట్లేదు అన్నప్పుడు మీరు కంపల్సరీగా డాక్టర్ దగ్గరికి తీసుకెళ్ళాలి. వాళ్ళ శ్వాస రేట్ అనేది పెరిగినప్పుడు ఇవన్నీ మీరు గమనిస్తూ ఉండాలి జలుబు చేసినప్పుడు బేబీకి. మంచిగా యాక్టివ్‌గా ఉంది. మంచిగా ఫీడ్ తీసుకుంటుంది. అంటే నార్మల్‌లాగా జలుబు చేసినప్పుడు ఫుడ్ తీసుకోరండి. ఫుడ్ తీసుకోవడం అనేది తగ్గిపోతుంది. సరే కొంచెం తీసుకున్నా ఫుడ్ తీసుకుంటుంది. యాక్టివ్‌గా ఉంది. ఆడుతుంది. నిద్రపోతుంది బేబీ అంటే మీరు టెన్షన్ పడాల్సిన అవసరం లేదు. అయితే వాళ్ళు సరిగ్గా నిద్రపోవట్లేదు. ఊరికే ఏడుస్తున్నారు. ఆహ్, ఈ బ్రీతింగ్ రేట్ గూడా పెరిగింది అన్నప్పుడు మీరు కంపల్సరీ పీడియాట్రిషియన్ దగ్గరికి తీసుకెళ్ళాలి. మరి ఈ జలుబు, దగ్గు రాకుండా ఉండాలంటే ఏం చేయాలి అనే డౌట్ కూడా ఉంటుంది. ఏం లేదండి బేబీని హైజీన్‌గా ఉంచాలి. మంచిగా వాళ్ళ ఇమ్యూనిటీ సిస్టమ్ పెరిగేలాగా మన ఫుడ్ అనేది బాగా ఉండాలి. బ్యాలెన్స్‌డ్ ఫుడ్ డైట్ బేబీకి ఇవ్వాలి. తర్వాత వ్యాక్సిన్ కూడా వేపించొచ్చు. మనకు ఫ్లూ వ్యాక్సిన్ ఉంటుంది. ఇది ఇయర్‌లీ వన్స్ మనకి ఈ ఫ్లూ సీజన్ స్టార్ట్ అయ్యే ముందు అంటే వర్షాకాలం ముందు 2 డోసులుంటాయి. ఫ్లూ వ్యాక్సిన్ ఫస్ట్ డోసు, సెకండ్ డోసు. ఈ 2 వ్యాక్సిన్‌లు కూడా మనం వేపించుకుంటే అంటే ఈ వ్యాక్సిన్ వేపించడం వల్ల ఈ జలుబు, దగ్గు అనేది మొత్తానికే రాదని కాదండి. వస్తుంది. కానీ దాని తీవ్రత అనేది పెరగకుండా ఉండడానికి ఉపయోగపడుతుంది. ఇది నేను ఓన్‌గా ఎక్స్‌పీరియన్స్ చేశానండి. మా పాపకి కూడా ఊరికే జలుబు చేస్తుంది. సో, ఒక్కొక్కసారి అది ఊపిరితిత్తుల వరకు గూడా ఇన్ఫెక్షన్ ఎళ్తుంది. మేము హాస్పిటల్‌కెళ్ళి నెబులైజర్ పెట్టి కొన్ని యాంటీబయాటిక్స్ వాడాల్సి కూడా వస్తది. అందుకని మేము ఇలా ఊరికే వస్తుంది బేబీకి ఇట్లా అయితే ఎలా కష్టం అనేసి చెప్పి ఈ ఫ్లూ వ్యాక్సిన్ అయితే ఏపించామండి ఈ ఇయరు. సో, జలుబు వస్తుంది. కానీ హాస్పిటల్‌కెళ్ళాల్సిన అవసరం రాకుండా అయితే ఉంటుంది ఈ వ్యాక్సిన్ వేపించడం వల్ల. సో, మీరు కూడా ఈ వ్యాక్సిన్ పట్ల అవగాహన తెచ్చుకోండి. ఇది గవర్నమెంట్‌లో ఉండదు. ఓన్లీ ప్రైవేట్‌లోనే ఉంటుంది. మీ బేబీస్‌కి గవర్నమెంట్ వ్యాక్సిన్స్‌తో పాటు ప్రైవేట్ వ్యాక్సిన్‌లు కూడా తప్పకుండా వేయండి. ఈ ఇన్ఫర్మేషన్ అంతా కూడా నా 4 ఇయర్స్ మదర్ జర్నీలో నేను తెలుసుకున్న విషయాలండి. అంతేకాని నేనైతే డాక్టర్‌ని కాదండి. తప్పనిసరిగా అంటే ఫస్ట్ సారి మదర్ అయినప్పుడు చాలా అపోహలుంటాయి. అన్ని విషయాలు సరిగ్గా తెలవవు. మిస్టేక్ చేస్తా ఉంటారు కదా! సో, నేను కూడా నా ఫస్ట్ మదర్ అయినప్పుడు నేను కూడా ఇలానే మిస్టేక్స్ చేశానండి. తర్వాత సెకండ్ మదర్ అయినప్పుడు అవన్నీ కరెక్ట్ చేసుకొని ఏది నిజం, ఏది అబద్ధం అన్నీ క్లియర్‌గా తెలుసుకొని నా సెకండ్ బేబీకైతే అన్నీ క్లియర్‌గా చేస్తున్నాను. సో, ఇలాంటి మిస్టేక్స్ ఫస్ట్ సారి మదర్ అయిన తల్లులు చేయకూడదని నేను ఈ ఇన్ఫర్మేషన్ అయితే మీతో షేర్ చేస్తున్నాను. అంతేకాని నేను డాక్టర్‌నైతే కాదండి. కానీ ఏ విషయమైనా ఒకటి 10 మందికి చెప్తున్నామంటే అది ఒకటికి 10 సార్లు తెలుసుకొనే చెప్తానండి. ఈ వీడియో గనక మీకు ఇన్ఫర్మేటివ్‌గా అనిపిస్తే ఒక లైక్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మీ లైక్ అనేది నాకు ఎంకరేజ్‌మెంట్‌గా ఉంటుంది. తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. బాయ్.